সড়কর কান্দা বায় ভদ্রলোক আটিতরা, আর হিগুইন্তে কইলা, "আসসালামু আলাইকুম।" এ কইলো, "হুম।" ইলাও মার্কেটো কিছু আছে না নাই? হাউগিয়ে কর, "সালাম আলাইকুম", এক জরাও সওয়াব পাইতো নায়। আর হাউগিয়ে কর, "হুম", কুনু ফায়দা নাই। আল্লার রসুলে কইতা, "আসসালামু আলাইকুম", অথবা তুমি কও, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ", অথবা তুমি কও, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।" ই সালাম আলাইকুম ইটা কানো পাইলায়? এই যে সালাম আলাইকুমর যেন সিন লাম মিমর লাম থইয়া যেন সালাম কররায়, ইগুর অর্থ অইলো তুই মরি যা। আল্লার দোয়াই আমার পকেট থাকি কইয়ার না, বুখারী শরীফর হাদিস। ফরমাইন, "মান বাদাআ বিস সালাম ফাকাদ বারিআ মিনাল কিবির, মান বাদাআ বিস সালাম ফাকাদ বারিআ মিনাল কিবির।" সাইয়্যিদুল মুরসালিনে ফরমাইন, যার মাত কথা সালাম দিয়া শুরু অইবো, বেটাগিরি বেমার যেগু, আল্লায় তার থাকি দূর করি দিলাইবা। আল্লায় তার থাকি কিতা করি দিলাইবা? দূর করি দিলাইবা। আল্লার রসুল থাকি সম্মানী মানুষ জমিনর বুকুর উপরে অইতে পারে না, অইতে পারে না। আল্লার রসুল থাকি ইজ্জতি কুনু মানুষ জমিনর বুকুর উপরে অইতে পারে না, ঠিক না বেঠিক? অউ নবীয়ে আগে সালাম করতা না বাদে? আগে না বাদে? আমার আনে ওয়ারসাই, আমি মুফতি সাব, আমি হাজি সাব, আমি ডাক্তার সাব, আমি অফিসার সাব, আমি আগে সালাম করলে তো আমি ছুটো অইযিমু, আমারে আগে সালাম করউক্কা। ইলা কিছু কুমড়া আমরার ভিতরে আছে নি না নাই? সড়কর কান্দা বায় ভদ্রলোক আটিতরা, আর হিগুইন্তে কইলা, "আসসালামু আলাইকুম।" এ কইলো, "হুম।" ইলাও মার্কেটো কিছু আছে না নাই? হাউগিয়ে কর, "সালাম আলাইকুম", এক জরাও সওয়াব পাইতো নায়। আর হাউগিয়ে কর, "হুম", কুনু ফায়দা নাই। সিস্টেমটা অইতে অইবো কার মতো? অউ যেন গত কাইল সাহেবজাদা মদনী সাব দামাত বারকাতুহু আলোচনা করিয়া গেছইন না নি, "ফাত্তাবিউনি", ইয়াদ আছে নি? গত কাইল আছলা তো নায় না নি? "ফাত্তাবিউনি", তুমার ইটার অনুমোদন পাইতে অইলে ইত্তেবা অইতে অইবো কার? নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লার রসুলে যেলা সালাম করতা, তুমি অলা সালাম করতায়। আল্লার রসুলে কইতা, "আসসালামু আলাইকুম", অথবা তুমি কও, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ", অথবা তুমি কও, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।" ই সালাম আলাইকুম ইটা কানো পাইলায়? এই যে সালাম আলাইকুমর যেন সিন লাম মিমর লাম থইয়া যেন সালাম কররায়, ইগুর অর্থ অইলো তুই মরি যা। আল্লার দোয়াই আমার পকেট থাকি কইয়ার না, বুখারী শরীফর হাদিস। ইহুদি বেটা আইছে নবীজির খেদমতো, আইয়া কয়, "আসসালামু আলাইকুম।" কিতা কইছে? "আসসালামু আলাইকুম।" আসসালাম কইছে না, লাম থইয়া কইছে, "আসসালামু আলাইকুম।" হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা কান্দাত আছলা। তাইন কইন, "ওয়া আলাইকা", তোর উপরে পড়উক লানত, তোর উপরে অভিশাপ পড়উক। আল্লার রসুল কইন, "আয়েশা, ইতা কিতা করলায়? ইতা কিতা করলায়? তারে অভিশাপ দিলায়, আর ফিরাইয়া হে যেখান করলো, ফিরাইয়া মারলায়, ইতা কিতা বিষয়?" বুলে, "তে আল্লার রসুল হুনছইন নি আপনারে কিতা কইছে?" বুলে, "কিতা কইছে?" বুলে, "তে কইছে, 'আসসালামু আলাইকুম', অর্থাৎ আপনে মরি যাইতা।" তাইন কইন, নবীজি কইন, "আচ্ছা, হে যদি ইখান কইছে, তে তুমি 'ওয়া আলাইকা' অতখান কইয়া ব্রেক ধরলা না, খালি ফাজিল আর পার কইলা কি?" সুবহানাল্লাহ কও না। আমরার নবীরে আল্লায় এই ধরাধামে পাঠাইছইন খুলুকে আজিম দিয়া। আখলাক অইলো তিন প্রকার, আখলাকে হাসানা, আখলাকে করিমা আর আখলাকে আজিমা। সাইয়্যিদুল মুরসালিনরে আল্লাহ রাব্বুল আলামিনে এই ধরাধামে পাঠাইছে আখলাকে আজিমা দিয়া। "ওয়া ইন্নাকা লাআলা খুলুকিন আজিম, ওয়া ইন্নাকা লাআলা খুলুকিন আজিম।" একবার কউন আল্লাহু আকবার। আর খুলুকে আজিমর ভিতরে আখলাকে হাসানাও আছে, আখলাকে করিমাও আছে। হায় রে হায়, হযরতে ঈসা আলা নবীনা ওয়া আলাইহিস সালামরে আল্লাহ রাব্বুল আলামিনে আখলাকে করিমা দিয়া পাঠাইছিল। আর ঈসা আলাইহিস সালাম আটিয়া যাইতরা, আর এক বেটায় খালি গালিয়ার, খালি গালিয়ার, খালি গালিয়ার, আর তাইন খালি তারে দোয়া দেইন, দোয়া দেইন, দোয়া দেইন। হুননেওয়ালা অকলে হুনিয়া কইলা, "ও ঈসা নবী, ইতা কিতা হালত? ইজাত বেইজ্জত করের তুমারে, আর তুমি খালি দোয়া দেও আর হে খালি গালিয়ার।" হযরত ঈসা আলাইহিস সালাম কইন, "জি অয়, যে পাত্রত যেতা আছে, অতা তো বার অইবো।" সুবহানাল্লাহ কও না। গ্লাসো যদি পানি থাকে, তে কাইত করলে কিতা পড়বো? মাতো না বুঝে, দুধ পড়বো নি? দুধ পড়বো নি? আর যদি গ্লাসো দুধ থাকে, তে পানি পড়বো নি? কইন, তার পাত্রত অতা আছে, অতা বারর। আমারটাইন মাল যেতা আছে, অতা বারর। সুবহানাল্লাহ কও না। আর জোরে কও না, সুবহানাল্লাহ। আখলাকে করিমা, আখলাকে, হায় রে হায়। জীব জন্তুর মাঝে অইতো অলাখান তিনটা স্তর আছে। হায়াওয়ান, একটা অইলো হায়াওয়ান, একটা অইলো মুজি হায়াওয়ান, আরেকটা অইলো মুফিদ হায়াওয়ান, আর আরেকটা অইলো তুমার আরেক জাত হায়াওয়ান। হায় রে, মুফিদ হায়াওয়ান কারে কয়, আর মুজি হায়াওয়ান কারে কয়? যাক, হিদিকে গেলে কি মাত যাইবো কি ফাতারে? আমি কুন মাতো আছলাম, ইয়াদ আছে নি?